హాయ్ అండి అందరికీ. నేను ఇప్పుడు సొంటి టీ ఎలా చేసుకోవాలో చూపిస్తాను. స్టవ్ ఆన్ చేసి టీ బౌల్ పెట్టి దాంట్లో 1 గ్లాస్ వాటర్ వేసుకొని ముందుగా మెత్తగా దంచి పెట్టుకున్న సొంటి, కొంచెం కచ్చాపచ్చ దంచుకున్న మిరియాల పౌడర్, మన స్వీట్కి తగ్గట్టు, మనకు స్వీట్ ఎక్కువ కావాలి అనుకుంటే ఎక్కువ, కొంచెం స్వీట్ తక్కువ కావాలి అనుకుంటే తక్కువ, మన స్వీట్కి తగ్గట్టు బెల్లం వేసుకొని వీటిని బాగా మరిగించుకోవాలి. బెల్లం కరిగేంత వరకు కొంచెం కలుపుకుంటూ మరిగించుకోవాలి. ఇది ఫుల్ కోల్డ్ అయినప్పుడు నైట్ టైంలో దీన్ని తాగి వాటర్ తాగకుండా అలానే పడుకోవాలి. నెక్స్ట్ డే వరకు డెఫినెట్గా రిజల్ట్ ఉంటుంది. ఖచ్చితంగా ట్రై చేయండి. ట్రై చేసి కామెంట్ చేయండి. ప్లీజ్ ఫ్రెండ్స్, ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి, లైక్ చేయండి. మీ సపోర్ట్ నాకు చాలా ఇంపార్టెంట్. అందరూ చూస్తున్నారు కానీ ఎవరు సబ్స్క్రైబ్ చేసుకోవట్లేదు, లైక్ చేయట్లేదు. సపోర్ట్ చేయండి ఫ్రెండ్స్. ఇలా బాగా కలుపుకోవాలి. దీన్ని మధ్యలో ఆ బెల్లం కరిగేంత వరకే, బెల్లం కరిగిన తర్వాత మరిగించుకోవాలి. 1 గ్లాస్ వాటరు 1/2 గ్లాస్ వాటర్ అయ్యేలాగా మరిగించుకోవాలి. 1 గ్లాస్ వాటర్ని 1/2 గ్లాస్ వాటర్ అయ్యేలాగా మరిగించుకోవాలి. అది బాగా మరిగిన తర్వాత ఇంకా టీ గ్లాసులలో పోసుకోవడమే. కానీ ఇక్కడ వడపట్టని అవసరం లేదు, అలానే వేసుకోండి. ఆ సొంటి కాకుండా మిరియాలు వస్తాయి కదా, మిరియాలు కచ్చపచ్చ దంచిన మిరియాలు వస్తుంటాయి. తాగుతున్నప్పుడు మధ్యలో మిరియాలు వస్తే వాటిని కూడా అట్లనే నములుకొని తాగుతూ ఉంటే కొంచెం కారంగా, కొంచెం తీయగా, టేస్ట్ వైజ్ కూడా చాలా బాగుంటుంది. అండ్ మనకి కోల్డ్కి రిలీఫ్ కూడా ఉంటుంది. ట్రై చేయండి ఫ్రెండ్స్. ట్రై చేసి ఎలా ఉందో కామెంట్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్. మీ సపోర్ట్ నాకు చాలా ఇంపార్టెంట్. ప్లీజ్ ఫ్రెండ్స్, సొంటి చాయ్ని అయితే ట్రై చేయండి. థ్యాంక్ యూ.